ভিউয়ার্স, এই মুহূর্তে আছি আমি ট্রেনো, আর এখন যাইমুগি ট্রেনে লন্ডন। সো দোয়া করবা আর লগে থাকবা। দেখো কেমন কিলা যাই লন্ডন। الله أكبر، الله أكبر. لا إله إلا الله. আসসালামু আলাইকুম, welcome back my new vlog. Viewers, এই মুহূর্তে আমি আছি সিলেট রেলওয়ে স্টেশনো আছি এই মুহূর্তে। ইনো আওয়ার কারণটা অইলো গিয়া, আমি আপনারে দেখাইতাম বর্তমান সিলেটর রেলওয়ে ব্যবস্থা কেমন বা কেমন উন্নতি অইছে, আগর চেয়ে কতটুকু উন্নতি অইছে বা রেলওয়ে কতটুকু কিলা আছে, মানে এক কথায় সব A to Z সবগুলা দেখাইতাম আছি আজকে। তো আশা করি আপনারা আমার লগে থাকবা আর লগে থাকি আমারে উৎসাহ দিবা। আমরা সিলেটর রেলওয়ে, আপনারা জানেন, কয়েকদিন আগে রেলওয়ে দুর্নীতি লইয়া একজন ভাইয়ে একলা আন্দোলন করছিলা, তারপরে তাইন সফল অইছিলা। সো আসলে রেলওয়ে দুর্নীতি আছে, প্রচুর দুর্নীতি আছে। আমি জানি না আমরা সিলেটর রেলওয়ে ব্যবস্থা কিতা, তবে এখন পর্যন্ত সিলেটর রেলওয়ে কোনো দুর্নীতির খবর আমরা পাইছি না, আলহামদুলিল্লাহ, সেখান থেকে আমরা ভালা আছি। তারপরে আইলাম রেলওয়ে খুঁটিনাটি কিছু তুলিয়া ধরমু, আপনারে দেখাইমু রেলওয়ে কিছু খুঁটিনাটি বিষয়। অনেকগুলা রেল দেখলাম আমরা ইনো, আকটাইল একটা আছে, সিরিয়ালও অনেকগুলা রেল আছে, আমরা একে একে দেখমু। সো দেখলে লগে থাকউক্কা, খুবই গুরুত্বপূর্ণ ভিডিও একটা, কারণ সিলেটর রেলওয়ে কিছু খুঁটিনাটি ভিডিও তুলিয়া ধরমু আজকে। সো আশা করি আপনারা সকল লগে থাকবা। الله أكبر، الله أكبر. لا إله إلا الله. বাস, এই যে কাঠগুলা দেখরা, এই কাঠগুলা অইলো গিয়া রেল লাইনো দেইন। অনেক পুরান কাঠগুলা, এখন দেখা অযত্নে। একটা রেল লাইন খালি, রেল এখন খালি একবারে ট্রেন। আমরা ট্রেনর ভিতরে এবার ঢুকমু, তারপরে বারোই আইমু। ওই একটা ট্রেন দেখলাম তারা দইরা। ট্রেন দোয়ার কাজ চলে দেখরা। ও তারা দইরা। ও আর একটা ট্রেন। ট্রেনর ভিতরে গিয়া হামাই। বিসমিল্লাহ। ওয়াও। বাংলাদেশ ট্রেন। এক মুখা উঠছি, আর মুখা লামমু গিয়া। আমরা সিলেটের রেলওয়ে ব্যবস্থা দেখউক্কা। ওই দেখউক্কা, আফটার ট্রেন, এগু মনে হয় ওকেজো, মেবি। ও পিছনে আছে একটা আরো, এবারে জঙ্গল লাগাইল ট্রেন। ট্রেনর যে চাক্কিগুলা দেখরা পড়ি রইছে, যারা গাড়ি ধইরা, ট্রেন ধইরা, ওখানে গাড়ির চাক্কি অকল পড়ি থাকছে। দেখি উঠি। উঁচা জাগাত মুখে উঠতে আবার লামা লাগে। এগুলা পুরাতন ট্রেন, আপনারা দেখরা। এগুলা ওকেজো ফালাইল নষ্ট, মেবি। আমার কাছে লাগের। আর ওকা ট্রেনর চাকাগুলা অযত্নে, রাষ্ট্রীয় সম্পদ, দেখরা। টিকটক চলের। টিকটক না, টিকটক। So viewers, আপনারা দেখলা, একজন ভাই টিকটক করলা। এখন আপনি দেখাই যে আপনারে যে পুরাতন যে ট্রেনগুলা, দেখউক্কা আপনারা, এই অইলো আমরার পুরাতন রেল স্টেশন এবং পুরান সাইড এগুলা যে ট্রেন রাখা হয়, আপনারা সাইড দেখরা, মানে পুরাতন ট্রেন যেগুলা রাখা হয়, ওই দেখউক্কা। ভিউয়ার্স, এই মুহূর্তে আমরা উপরে যাইরাম, উপর থাকি উপরের ভিউ আমি আপনারে দেখাইমু। তো লগে থাকউক্কা আর দেখউক্কা। ইনো একটা স্মৃতি মনো আছে, আমার একটা নাটক আছে, আমার অন্য চ্যানেলে একটা নাটক করছিলাম সিলেট রেল স্টেশন আইয়া। নাটকটা খুব সুন্দর আছলো, কারণ কি আমার নিজর লেখা আছলো, নিজর লেখা নিজে সব কিছু করছিলাম নাটক। প্রায় মোটামুটি সাড়া পাইছিলাম নাটকর। নাটকর নাম মেবি আছলো পরিবর্তন মনে হয়। আমি আপনারে আইলাম ভিউ দেখানিতে, আমি আপনারে ভিউ দেখাই। ভিউয়ার্স, এখনো আমি রইছি আমরার সিলেট রেলওয়ে স্টেশনো। তো আমি ঢুকছিলাম উল্টা পথে আইয়া, এখন বার অইযিমু এখান থাকি। আমি আপনারে দেখাইলাই এক নজর। ওখান থাকি বার অইযিমু, বার অইমু এখন মেইন গেট দিয়া। তো লগে থাকউক্কা। আমি ঢুকছিলাম উল্টা পথে, এখন বার অইরাম মেইন পথ দিয়া। ঢুকার যে মেইন যে ঢুকার যে রাস্তা, মেইন ঢুকার রাস্তা দিয়া বার অইরাম। সো ভিউয়ার্স, এই মুহূর্তে আমি বার অই গেছি স্টেশনর যে মেইন যে ভিতর, ভিতর থাকি বার অই গেছি আমি, বারা আছি মেইন যে গেট, এটা অইলো গিয়া main gate, main গেটো আমি আছি। এখন দেখরা আমার পরেদি অনেক সিএনজি, দেখরা অনেক রিক্সা, অনেক সিএনজি। আসলে এর একটাউ উদ্দেশ্য, যে ট্রেন যখন আইবো তখন কিন্তু তারা ট্রেনর যাত্রী যারা লামবা, এরা লইয়া নিজ নিজ গন্তব্যে যাওয়া। অনেক হুন্ডাও আছে, পাঠাও যারা, তারা অনেক রিক্সাও আছে, সিএনজি আছে, কার আছে, নো আছে। আপনারা যারা দূর দূরান্ত থাকি আইতা চাইন, আইয়া হয়তো ট্রেন আইয়া চিন্তা করে যে গাড়ি পাইমু কিনা, সিলেট গেলে যে গাড়ি পাইমু কিনা, তারারে কই, আপনে লামার পরেও বিভিন্ন গাড়ি পাইবা, সিএনজি পাইবা, কার, নোয়া, বালা ভিআইপি গাড়ি পাইবা, লগে পাঠাও পাইবা। ও দেখউক্কা, আমরা পাঠাও ভাইয়েরা, তারা অপেক্ষা কররা আপনারা আইলে তারা লইয়া ট্রিপ মারতা। সো আপনারা দূর দূরান্ত থাকি যারা আইরা তারা গাড়ি লইয়া কুনু টেনশন নাই। সো সিলেট রেল স্টেশন থাকি বিদায় নিয়া গিয়া, আপনারা সকল ভালা থাকবা, আমার চ্যানেলর লগে থাকবা, বিশেষ করি শেয়ার আর সাবস্ক্রাইব করবা। সো ভালা থাকবা, আসসালামু আলাইকুম।